నా పేరు శ్రీనివాస్ గౌడ్. మాది ముగ్గురు తాతలు. మాకు 4 సర్వే నెంబర్లలో భూమి ఉండేది. అయితే మాకు సౌత్ ఫేస్లో రోడ్డు ఉన్నది, మా తాతలు నడిచిన రోడ్డు. దాన్ని కబ్జా చేసి కొత్త రోడ్ వేసుకోవడం జరిగింది. కొత్త రోడ్లో మాకు ఇవ్వని అంటున్నారు. మా ల్యాండ్ పడమర సైడ్లో లాస్ట్కు ఉంటుంది. దానికి కింది పక్కల మా చిన్నాన్నగారు ఉంటారు. దాని తర్వాత మా నడిపి తాతలు పెద్ద తాతలు ఉంటారు. దానికి రోడ్ ఇవ్వని అంటున్నారు. మా ల్యాండ్ వచ్చి ఇక్కడ పహారీ గోడ నుంచి అక్కడ లాస్ట్ రోడ్ వరకు ఉంటుంది. అందులో మాకు తెలియకుండా కడీలు వేయడం జరిగింది దౌర్జన్యంగా. మీరు ఇక్కడ 30 ఏళ్ళ సంది మేము దీన్ని సాగుబాటు చేస్తున్నాం. ల్యాండ్ కడ వేసిన ఎవరో తెలియదు మాకు. కంప్లైంట్ ఇచ్చాము, ఎంఆర్ఓ గారికి ఇచ్చాము, ఆర్డీఓ గారికి ఇచ్చాము, కలెక్టర్ గారికి ఇచ్చాము, ప్రగతి భవన్లో కూడా ఇచ్చాము. మాకు ప్రభుత్వం పైన నమ్మకం ఉన్నది కాబట్టి మేము ప్రయత్నం చేస్తున్నాము. దానికి మీరు న్యాయం చేస్తారని చెప్పేసి మేము కోరుకుంటున్నాము. మా సర్వే నెంబర్ల ప్రకారం ఇచ్చినా సరే, లేదు ఇక్కడ ఇప్పుడు మేము కబ్జా ఉన్న పొలానికి ఇచ్చి మా దారి మాకిస్తే మేము ఓకే. మా ఆయన పేరు భిక్షపతి. నాకు 2 కొడుకులు. అయితే మా మామలు పంచుకుర్రు. మా మామలు పంచుకున్నప్పుడు ఆ కింది పక్కల రోడ్డు ఉండేది. ఇప్పుడు రోడ్డు లేదని రోడ్డు తీసేసుకుర్రు. మా మామలు పంచుకున్నారు. నాకు ఇక్కడ మీదకి ఇచ్చిర్రు. మేమిద్దరం అయితే మా మడిదికి మద్దలు ఇచ్చిర్రు. ఆయన ఇప్పుడు మమ్మల్ని కొనకేసిర్రు. నా దాంట్లో వచ్చి ఎవరో కడీలు వాతిర్రు. నా దాంట్లో ఏ లెక్కల వాతిర్రు. మా మామ వంచిచ్చిన భాగానికి నాకు కరెక్ట్ కావాలి. మీరు ఏం న్యాయం చేస్తారో నాకు చెయ్యండి. మీరు నాకు పానభయం ఉంది. నేను పానభయం ఉందని ఎప్పటిసని చెప్తున్నా మీకు. మీరు వినిపించుకుంటలేరు. నాకు పానభయం బరాబరి ఉంది నా పిల్లలకు. నాకు ఈ పింఛింగ్ తీసేయాలి నా దాంట్లోకి వెళ్ళి. నా పొలం నాకు ఎట్లుందో అట్లా కావాలి. నా మామ ఇచ్చిపోయింది నాకు. నా కడీలు ఏ లెక్కలు వేసిర్రు, ఎవరికి చెప్పేసిర్రు. నా సర్వే నెంబర్ నాకు ఇచ్చారు. ఎందుకు ఇంత బాధ పెడుతున్నారు మీరు అందరు ఒకటయ్యి? 511 వేసిర్రు. మాకు 508లో 11లో కబ్జాలు ఉన్నాము. మా తాత ఉన్నప్పుడు నుంచి ఇంచుమించు మా నాయనలు పంచుకున్నప్పటి నుంచి మేమే ఉంటున్నాము. కాకపోతే మా నాయన పైకకు ఉన్నాడు కాబట్టి నువ్వు చిన్నోడవురా, నువ్వు పైకే ఉండా అంట చెప్పారు వాళ్ళు. చెప్తే ఆయన అట్లనే ఉన్నాడు. అయితే అందులో మాకు ఇద్దరికి సగం పంచించిండు. మా నాయన పంచించిండు. భిక్షపతి. నా పేరు భిక్షపతి. మా నాయనకి 2 కొడుకులము. మా పెద్ద ఆయనకు 5, పెద్ద ఆయనకు 5 కొడుకులు. అయితే మా నాయనకేమో పడమ పక్కకి ఇచ్చిర్రు. పడమ పక్కకి ఇస్తే మా నాయన పడమ పక్కకే ఉన్నాడు. నడిపైన నడమనే ఉన్నాడు. పెద్ద ఆయన కింద ఉన్నాడు, యాదగిరి. అయితే నాకేం చేసిరంటే పంచుకున్నప్పుడు మా నాయన నాకు మీది పక్కిచ్చిండు. మీది పక్కకు ఉన్నాను నేను. మీది పక్కకుంటే అది అట్లనే ఉన్నది, తిరుగుతున్నాను నేను, దున్నుకుంటున్నాను, చేసుకుంటున్నాను. మా తమ్మునికి కింది పక్కకు తూర్పు పక్కకి ఇచ్చారు. అది మా తమ్ముడు చేసుకున్నాడు. ఇప్పుడు ఏమైందంటే ఇప్పుడు రోడ్ స్టాకల నాకు రోడ్డు ఎట్లుండేదంటే ఇప్పుడు ఎర్రమంటి గుంతలకి వెళ్ళి రోడ్డు అని వచ్చింది. అప్పుడు అట్లకెళ్ళి ఉంటుండే. అందరం కలిసి ఇట్లనే వచ్చేది. ఇది దక్షిణం పక్క, ఇది ఉత్తరం. అంటే ఇప్పుడు మీకు పంచి ఇయ్యక ముందుకు దారి ఉండేనా? మీ తాతలు పంచుకోక ముందుకు దారా, ఇప్పుడు తీసిన దారా? మా నాయనలు తీసిన దారి. మీ నాయనలు పంచుకోక ముందుకు దారి. మా నాయనలు అందరికి పోవాలి, కలిసి పోవాలంటే చెప్పి తీసిరు దారి. ఆ దారి గుంట ఉన్నాము. అయితే ఇప్పుడు ఏమైందంటే రోడ్ వచ్చినందుకు వాళ్ళు నన్ను ఇబ్బంది పెడుతున్నారు. పాత దారి బంద్ చేసిర్రు. బంద్ చేసి కొత్త దారి వాళ్ళు యూజ్ చేసుకుంటున్నారు. వాళ్ళు రోడ్డు పక్కకి అవుతున్నారు కాబట్టి వాళ్ళు యూజ్ చేసుకుంటున్నారు. నేను లాస్ట్కి అయిపోయినా, నేను పడమటి పక్కకి అయిపోయినా. నన్ను అసలు లెక్క పెడతలేరు వాళ్ళు. ఇయ్యని అంటున్నారు. రోడ్ ఇయ్యని అంటున్నారు వాళ్ళు. రోడ్ అసలే ఇయ్యరంట. నాకు మా నాయనకు వచ్చి 15 ఎకరాలు. 15 ఎకరాలు అయితే ఇద్దరికి సరి 6 ఎకరాల 7 ఎకరాల చిల్లర అయితే అది వేరే ఉన్నది. ఆ సర్వే నెంబర్ వేరే ఉన్నది. ఇది మాత్రం 6 ఎకరాల 13 గుంటలు ఉన్నది. ఈ ల్యాండ్
నాకు ప్రజెంట్ నాకు. మా తమ్మునికి 6 ఎకరాల 13 గుంటలు ఆయనకు ఉంటుంది. అయితే ఇప్పుడు ఏం చేసిండంటే నాకు అద్రగణంగా చేసి కడీలు వేసేసిండు. నీకు చెప్పిరా కడీలు వేసేటప్పుడు? చెప్పలేదు, ఎవరు వేసిరు తెలుసా? తెలియదు. ఇప్పుడు నీకు ఏం కావాలంటున్నావు పెద్ద మనిషి? నాకు కావాలి, నా భూమి నాకు కావాలి, మా నాయన చూపించింది నేను కావాలి. కాకపోతే ఏంటంటే ఇప్పుడు నేను రోడ్డు రావాలంటే ఆ రోడ్డు అట్లనే ఇచ్చిపెట్టాలి. ఏది పాత రోడ్డు నాకు ఇచ్చిపెట్టాలి. పాత రోడ్డు ఇచ్చిపెడితే నేను ఉంటాను, సరిగ్గానే ఉంటాను. వాళ్ళు ఏమంటుండంటే ఇయ్యరంట వాళ్ళు అట్లా సర్వే నెంబర్ లేకుంటే సర్వే నెంబర్ల ప్రకారం ఇవ్వమంట అని చెప్తున్నాను నేను. అట్లా ఇయ్యరంట ఆ రోడ్డు ఇయ్యరంట. పాతనే నువ్వు మీదికున్నాడో మీదికే ఉండు, నువ్వు నా కిందికి రావద్దు అని అంటున్నాను. కడీలు వేసారు, నేను కడీలు వీకేసుకుంటాను. ఇప్పుడు ఈ కడీలు ఎవరు వేసారు, ఎట్లా వేసారు, ఏ భాగంలో వేసారు అనేది చెప్పండి.